స్వామి ఇది అమ్మవారు చీరలు అమ్ముతున్నారనమాట గుళ్ళో. అమ్మవారి కోసము కొనింటారు కదా, అవి అమ్మవారికి పెట్టినవి అనమాట. ఇవి అమ్ముతారనమాట. అమ్మవారి శారీ జనాలు వచ్చి తీసుకొని పోతారు. అమ్మవారి చీరలు హాయ్ స్వాములు. ఇది కనకదుర్గమ్మ గుళ్ళు. మెట్ల కింద దిగి వస్తుంటే ఆ కోనేట్లో తాంబేళ్ళు ఉన్నాయన్నమాట. అమ్మవారి తాంబేళ్ళు, వాటికి నామాలు కూడా ఉన్నాయి. కదులుతున్నాయి, చూసినారా? ఇది అమ్మవారి తాంబేళ్ళు, నామాలు ఉన్నాయి, కుంకుమ నామాలు. జై భవాని.